దుమ్మలాగా నువ్వే చెల్లెమ్మల దగ్గరకి రా, అమ్మ కన్నీళ్లు తుడిచే వరకు రా. పట్టణం దాటి నడిచే కేత రహదారి పైన కలల్ని ఎగరేసే యువకు లేఖకరా, చేతిలో ఫోనుతో నవ్వులు పూయిస్తూ ఎదురుదారి గురుతు లేకుండానే ఊగిపోతూ మనురా. ఇంటి వద్ద తలుపు దగ్గర కూర్చొని నా బిడ్డ వస్తాడు అని తల్లి ఎదురు చూసిందిరా. గడియారపు ముళ్ళు తిరిగినా నువ్వు రానిది రాత్రి పొడవునా నీ పేరే జపించిందిరా. తలుపు తట్టే శబ్దం కోసం అమ్మకి కళ్ళు బాటలోనే నొప్పితో ఎండిపోయాయిరా. తరువాత వింటందంటే సైరన్ రోదనే, నిన్ను కాకుండా వస్త్రం కప్పిన శరీరం మాత్రమేరా. ఉయిముకల దాకా మండే ఆ బాధకి పేరు అమ్మ, నీ ఊపిరిపోయిన చోట ఆమె ప్రాణం అడుగు వేసిందిరా. బయటకి వెళ్తుంటే బిడ్డ అమ్మ మాటలు జ్ఞాపకం చేసుకో, కొంచెం ఆలస్యమైన పరుదు క్షేమంగా ఇంటికి తిరిగిరా. పల్లెల నడుమ మార్గాలపై ఫ్లైఓవర్ కింది నీల రాత్రి గుండెల్లో గీతలు వేసే చక్రాలేరా. పరుగెత్తే వేగానికి పట్టు లేని చేయులు, బ్రేక్లే విని నిర్లక్ష్య కాడులేరా. ప్రతి ఉదయం వార్తా పత్రిక తెరిస్తే ఫోటో చుట్టూ దీపాలే కనిపిస్తున్నాయిరా. ఇవారహది వాళ్ళు రేపు మన పేరు అంటే వినడానికి మనసే సగిపొట్టుందిరా. ఒక చిలిపి చిత్రానికి ఒక నవ్వు ఫోటోకి ఎన్ని ప్రాణాలిని ముప్పుకు తోసేస్తావురా. వేల అభిమానాలు వచ్చినా తిరిగి రాని ఒక్క ఊపిరి విలువ గుర్తు పెట్టుకోరా. వేణ తగ్గించే జాగ్రత్త గొప్పదిరా, జీవితం గెలిచిన వాడే గెలుపు అన్నట్టు సురక్షితంగా చేరిన వాడే నిజమైన వీరుడా. ఓ సోదరులారా, బండే అంటే గాలి గాడిగా కాదు, మన గుండెల మీద కూర్చున్న ప్రాణం. హెల్మెట్ అంటే బరువు కాదు, ఇంట్లో అమ్మల కన్నీటి బరువు తట్టుకునే కావచ్చం. ఒక్క కులు ముందే గుంపొస్తే ఒకింట్లో 3 ప్రాణాలు మోరెనవ్వగలుగుతాయి. బస్సు నడిపే అన్నలారా, మీరొక బ్రేక్ తక్కువగా నొక్కితే ఎన్ని అమ్మల గుండెలు మరకలైపోతాయో ఆలోచించండి. కారు నడిపే తమ్ముళ్ళారా, మద్యం తాగి బండిపై ఎక్కే చీకట్లో మీలోనే మరణం అదుగుతుంది. ఆ గాజు గ్లాసు కోసం మీ ఇంటి వెలుగుల్ని